ఎలుక తోలు తెచ్చే ఏడాది ఉతికినా నలుపు నలుపే కాని తెలుపు రాదు. కొయ్య బొమ్మ తెచ్చి కొట్టినా పలుకునా విశ్వదాభిరామ వినురవేమా. ఓవేమా, ఎలుక తోలును తెచ్చి 1 సంవత్సరం పాటు ఉతికినను అది తెల్లబడదు. ప్రాణం లేని కొయ్య బొమ్మను తీసుకువచ్చి ఎంత కొట్టినను పలుకదు. సహజ సిద్ధమైన స్వభావము మారదు. ఏమి కొంచు వచ్చే ఏమి తాగొని పోవు, పుట్టు వేళ నరుడు గిట్టు వేళ ధనములచటికే గుతానే గుణచటికి విశ్వదాభిరామ వినురవేమా. ఓవేమా, మనిషి పుట్టినప్పుడు ఈ లోకంలోనికి ఏమి తెచ్చుకొనుచున్నాడు? చనిపోవునప్పుడు ఏమి తీసుకొని పోవుచున్నాడు? ధనము ఎచ్చటికి పోవును, తాను ఎచ్చటికి పోవును, ఎవరికీ తెలియను. ఈ సత్యమును గమనించి మానవులు లోభత్వమును విడిచి దానగుణముతో జీవించవలెను. బోరుని చెరచెదమని ఉల్లమందెంతురు, తమకు చేటురుగని ధరణి నరులు. తమ్ము చెరుచువాడు దైవంబు లేడుకో, విశ్వదాభిరామ వినురవేమా. ఓవేమా, ప్రపంచంలో తమకు కలుగు ఆపదలను తెలుసుకొనలేని మనుష్యులు ఎదుటివారికి హాని చేయుటకు ప్రయత్నించరు. తమకు కీడు చేయుటకు భగవంతుడున్నాడని తెలుసుకొనలేరు. అజ్ఞానులు ఈ విషయమును గ్రహింపక ప్రవర్తించరు. ఓగు నోగు మెచ్చును రంగన జ్ఞాని, భావమిచ్చి మెచ్చు పరములుప్తు. పంది బురద మెచ్చు పన్నీరు మెచ్చునా, విశ్వదాభిరామ వినురవేమా. ఓవేమా, చెడ్డవాడు చెడ్డవాణిని మెచ్చుకును, అజ్ఞాని పరమ లుబ్ధుని మెచ్చుకును. పంది బురదను మెచ్చుకును గాని సువాసన గల పన్నీటిని మెచ్చుకునునా? ఓర్పు లేని భార్య ఉన్న బలంబేమి, బుద్ధి లేని బిడ్డ పుట్టి ఏమి, సద్గుణంబు లేని చదువది ఏలరా, విశ్వదాభిరామ వినురవేమా. ఓవేమా, ఓర్పు లేని భార్య ఉండుట వల్ల ప్రయోజనము లేదు, బుద్ధి లేని బిడ్డ జన్మించుట వల్ల ప్రయోజనము లేదు, మంచి గుణములు పెంపొందించలేని విద్య వల్ల ప్రయోజనము లేదు. అనక మృగము భువిని కడ్డు లేదనకయే, తరుణి విడిచి చనయధాసరథయు. కర్మ ఫలమునెవరు గడిచిపోవగలేరు, విశ్వదాభిరామ వినురవే.